ఆకాశం టీవీకి స్వాగతం. ఇండోనేషియాలోని సెమేరు అగ్నిపర్వతం శనివారం అర్ధరాత్రి దాటిన తర్వాత బద్దలైంది. ఈ ప్రమాదంలో ఇప్పటివరకు 13 మంది మృత్యువాత పడ్డారు. దాదాపు 90 మంది గాయపడ్డారు. 900 మందికి పైగా ప్రజల్ని సురక్షిత ప్రాంతాలకు తరలించామని ఇండోనేషియా డిజాస్టర్ మైటిగేషన్ ఏజెన్సీ అధికారి అబ్దుల్ ముహారి తెలిపారు. Allahu Akbar. Allah. Astagfirullah. Allah, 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 ya Allah. Lava euy, lava euy. Hati-hati, saya temor, saya baba, carakoban.